ఏంటి ఎక్కిళ్ళు వస్తున్నాయి? మా లవర్ తలుచుకుంటున్నట్టుంది. నీకు లవర్ లేదు కానీ ఎందుకు ఎక్స్ట్రా చేస్తావు? ఆ, ఇది పాయింటే. ఎక్కిళ్ళు హికప్స్ ఎందుకు వస్తాయి? వాటిని తగ్గించుకోవడం ఎలా? ఎందుకు వస్తాయంటే మన బాడీలో చెస్ట్ని జీర్ణ వ్యవస్థని సపరేట్ చేస్తూ డయాఫ్రమ్ అనే ఒక లేయర్ ఉంటుంది. ఇది కాంట్రాస్ట్ జరగడం వల్ల ఎక్కిళ్ళు అనేవి వస్తాయి. ఎందుకు కాంట్రాస్ట్ జరుగుతుంది అంటే డ్రైగా ఉన్న ఫుడ్స్ ఏమైనా తిన్నప్పుడు, స్పైసీ ఫుడ్స్ తిన్నప్పుడు, లేకపోతే కంగారులో నమలకుండా మింగేస్తాం కదా, అటువంటప్పుడు కాంట్రాస్ట్ జరుగుతుంది అనమాట. అందుకు ఎక్కిళ్ళు వస్తాయి. వీటిని తగ్గించుకోవడం ఎలా అంటే కొంచెం షుగర్ నోట్లో వేసుకోవడం, లైట్గా వాటర్ తీసుకోవడం, లీటర్లు తాగేయద్దు. లేకపోతే ఒక 5-6 సెకండ్లు ఊపిరి బిగుపెడితే ఎక్కిళ్ళు పోతాయి. అంతకంటే ఎక్కువ బిగుపెట్టారనుకోండి పోయే ఎక్కిళ్ళు కాదు. వీడియో నచ్చితే ఫ్రెండ్స్తో షేర్ చేయండి అండ్ సబ్స్క్రైబ్.